활활 뜨겁게 타오르기 위해 이 한 몸 모두 바치는 장작. 그 장작의 대반란이 시작됐다. 장작업계의 명품이라 그래요. 급이 다른 장작의 품격. 참나무 향 많이 나서 좋아요. 제가 먹었던 고기들 중에서 이게 제일 맛있지 않을까. 이 장작으로 불맛을 제대로 잡아드리겠습니다. 흔한 나무 조각을 명품으로 만들어내는 종혁 씨의 비법이 2월 22일 저녁 8시 10분 방송됩니다.